డాక్టర్ గారు సుశ్రుత గారు ఇలా అడుగుతున్నారు. మా బాబు వయసు 2.5 నెలలు. బాబు పాలు బాగానే తాగుతున్నాడు. యూరిన్‌కి, మోషన్‌కి బాగానే వెళ్తున్నాడు. అయితే బాబుతో సమస్య ఏంటంటే వాడు పడుకున్నప్పుడు గురక పెడుతున్నాడు. వాడలా గురక పెడుతున్నప్పుడు ఒక 15 నిమిషాలు ఒకవైపుకి తిప్పి పడుకోబెడితే గురక తగ్గుతుంది. మా బాబు సమస్యని ఎలా అర్థం చేసుకోవాలి? వాడికి గురక ఎలా తగ్గుతుంది? సలహా ఇవ్వండి అని అడుగుతున్నారు. సుశ్రుత గారు, మీరు చెప్పే సమస్య స్నోరింగ్ అంటారు. అంటే ఇది ఒక రకమైన గురక పెట్టడం అన్నట్టు. సో గురక దేని వలన వస్తుంది అంటే, మన ఊపిరి వెళ్ళే పాత్వే ఉంటుంది కదా, ఊపిరి వెళ్ళేది ముక్కుల ద్వారా నుంచి నేసోఫారింగ్స్ కింద ట్రెకియాలోకి, లారింగ్స్ నుంచి ట్రెకియాలోకి అట్లా ఊపిరితిత్తుల్లోకి వెళ్ళిపోతుంది. సో ఈ దారిలో ఎక్కడైనా నారోయింగ్ అంటే సన్నబడిపోవడం వల్ల అలా ఉన్నప్పుడు ఎయిర్ బలంగా అలా వెళ్తున్నప్పుడు ఈ స్నోరింగ్ అనేది వస్తుంది. దాంట్లో యూజువల్గా కామన్గా ఉండే ప్రాబ్లమ్స్ ఏంటంటే ఈ టాన్సిల్స్, అడినాయిడ్స్ అనేవి కొంత సైజ్ పెద్దగా ఉండడం వల్ల పిల్లల్లో వీటి వల్ల ఎయిర్వే అంటే ఎయిర్ వెళ్ళే పాత్వే అది సన్నగా అయిపోతుంది. అట్లా సన్నబడడం వల్ల శబ్దం వస్తుంది. ఆ శబ్దం అనేది యూజువల్గా నిద్రలో ఎక్కువ వస్తుంది. నిద్రలో అది వెల్లకల్లా పడుకోన్నప్పుడు ఈ మజిల్స్ ఇవన్నీ బాగా రిలాక్స్ అయిపోవడం వల్ల ఆ ఎయిర్ వెళ్ళే పాత్వే సన్నబడుతుంది. దానివల్ల శబ్దం ఎక్కువ వస్తుంటుంది. అదే సైడ్కి పడుకోబెడితే ఒక సైడ్ ఎయిర్వే కొంచెం వైడ్గా ఓపెన్ అయిపోవడం వల్ల, మజిల్స్ ఎఫెక్ట్ ఉండకపోవడం వల్ల కొంత ఆ శబ్దం అనేది డెఫినెట్గా తగ్గుతుంది. కానీ మీరు చేయించాల్సింది ఏంటంటే బాబుకి ఒకసారి చెకప్ చేయించి ఈ టాన్సిల్స్, అడినాయిడ్ సైజ్ ఏమన్నా ఎక్కువ ఉందా అనేది ఒకసారి పరీక్ష చేయించాల్సి ఉంటుంది. ఒకవేళ మీ బాబుకి మరీ ఎక్కువ స్లీప్ డిస్టర్బెన్స్ అంటే నిద్ర బాగానే పోతూ నిద్ర కష్టం లేదు అంటే దీనికి ఏం పెద్దగా వరి అవ్వాల్సిన సమస్య కాదు. ఈ టాన్సిల్స్, అడినాయిడ్స్ అనేవి ఒక ఏజ్ వరకు పెరుగుతాయి, దాని తర్వాత అవే తగ్గడం స్టార్ట్ అవుతాయి. ఒకవేళ బాగా ఎక్కువ స్లీప్ డిస్టర్బెన్స్ అంటే అసలు నిద్రపోలేక శబ్దం చేస్తూ, నోరు ఓపెన్ చేసి బ్రీతింగ్ చేస్తూ, ఇన్ఫెక్షన్స్ ఎక్కువ వస్తూ, దగ్గు వస్తుంది అంటే అప్పుడు మీరు డాక్టర్ని సంప్రదించండి. ఈ సైజెస్ ఏమైనా ఎక్కువ ఉంటే వాటికి మెడిసిన్స్ వాడేది ఉంటుంది.